เพลงที่ปล่อยมื้ออื่นแม่ โอ้ ตัวเดียวเอาแม่ โอ้ เพลงสิปล่อยมื้ออื่นจะได้มาหน้าบูดแท้ เอ้า พ่อสวัสดีครับ ลูกเด้ เอายางมานี่ออกไป ฮะ ออกไปเมื่อกี้นี่ครับ บ่ ครับ เออ ถามพ่อก็ได้ดอก ถามพ่อก็ได้ดอก เป็นจังได๋งานวันที่ 12 วันที่ 12 อันนี้บัตรแม่นบ่นี่ วันที่ 12 บ่นี่ อันนี้สิเอา ไป ขายบัตรออนไลน์ บ่ ตัวนี้สิเป็นติดซองส่งให้เพิ่นนะครับ ฮะ เพิ่นสั่งมาสิเป็นติดใส่ซองแล้วก็สิส่งให้ พิมพ์ชื่อไว้แล้วนะครับ ติดซองที่ส่งบัตรให้เพิ่นนะครับ จ่ายหน้าซองส่งฮอดบ้าน ครับ บัตรหนึ่งกับใบหนึ่งอันนี้สิบ่ ครับ ครับ เอาติดส่งให้เพิ่นนะครับ โอ้ พิมพ์เป็นชื่อไว้แล้วนะ ครับ ตอนนี้ก็ ได้จักใบแล้ว ประมาณ 3,000 ใบนะครับ 3,000 ใบ โอ้ ได้ค่าหมอลำแล้ว ครับ เพื่อพี่น้องเพิ่นซอยเด้ ครับ พี่น้องเพิ่นซอยสนับสนุนส่งฮอด ส่วนมาก ปาดเหลืออีกเป็นเดือนพุ้นตัวนี่ เหลือบ่ถึงเดือนหรอกครับ วันที่ 12 มกราก็บ่ถึงเดือน เอาประชาสัมพันธ์บอกพี่บอกน้อง เอาช่องหลัก ก็ส่วนมากเพิ่นอยู่ต่างจังหวัดนะครับ เพิ่น ต่างจังหวัดต่างประเทศ เพิ่นอยาก เพิ่นก็ ทำบุญ เพิ่นอยากสนับสนุน บัตรถือว่าบัตรการกุศล ครับ ก็ถือว่าตรงๆ ว่าจ้างสาวน้อยเพชรแพงไปทำบุญอยู่บ้าน ครับ บ้านหนองคู เพิ่นก็อยากซื้อซอยทำบุญนำนะครับ เพราะว่าเพิ่นบ่ได้มาเบิ่งดอก เพิ่นอยู่ต่างจังหวัด ถูก ต่างประเทศก็มีครับ โอ้ แต่ว่าเฮาซ้ำขายบัตรแข็งนั่นล่ะเดี๋ยวนี้ ครับ วันนี้ก็คล้ายๆ ว่าเพิ่นรายได้ที่เหลือจากหมอลำหมอหยังก็คือทำบุญนะครับ เพิ่นก็อยากร่วมทำบุญนำนะครับ วันที่ 12 มกราคมครับ วัดบ้านหนองคูครับ ก็ตอนนี้ก็น่าจะประมาณ 3,000 ใบแหละครับ 3,000 หน่อย ๆ โอ้ ส่วนครับเพิ่นก็ 4-5,000 ใบอยู่ดอก จะเหลืออีกหน้างานอีก หน้างานอีก ต่างหากครับ ถ้าว่าอยากให้พี่น้องคือห้องทองไว้ก่อนเนาะ ครับ ขายบัตรแข็ง ครับ เป็นงานอิหยังแท้ๆ ก็ เป็นงานฉลองตราตั้ง ครับ เจ้าอาวาส แล้วก็เป็นงานผ้าป่า ซื้อเครื่องมือทางการแพทย์นำครับ ครับ แล้วก็เพิ่น คืออุ๋งอิ๋งก็ถือว่าเป็นลูกศิษย์ ตั้งแต่สมัยยังบ่ทันได้ดังก็สิไปวัดทำบุญอยู่หั่นนะครับ เพิ่นถือว่าเป็นลูกศิษย์ เพิ่นสนับสนุนตลอด แต่ก่อนไปร้องเพลงอยู่ศาลาอยู่หยัง เพิ่นก็ให้ไปร้องเพลงงานกฐินงานสังฆทานจังซี้นะครับ ให้ไปร้องอยู่วัด แต่ก่อน ถือว่าเป็นลูกศิษย์ลูกหาเพิ่นมาตั้งแต่โดนแล้วล่ะครับ แต่ยังบ่ทันได้ดังล่ะ อยู่กับวัดตลอด เอาพี่น้อง อยากซื้อบัตร อยากอุดหนุน ครับ สนับสนุน เฮ็ดจั่งใดบัดนี้ ซื้ออยู่หม่องใดแบบใด ก็เพิ่นก็ให้เพิ่นทักเข้ามาทางเพจพ่อแม่อุ๋งอิ๋งแฟนเพจ แล้วก็ส่งที่อยู่มาครับ แล้วก็ผมส่งเลขบัญชีให้ ผมก็ส่งให้ตามที่อยู่ครับ เพราะว่าเพิ่น วัดหนองคูนี่เพิ่น วันที่ 1 พฤศจิกายนเพิ่นก็จ้างสาวน้อยไปอีกแล้วครับ วัดหนองคู หม่องเก่านี่บ่ ครับ หม่องเก่าครับ 1 พฤศจิกายนนี่เป็นงานกฐิน เพิ่นเฮ็ด เพิ่นจ้างไว้ถ่าแล้ว โอ้ ครับ ตัวนี้เป็นงานผ้าป่าก่อน ครับ บัดนี้มื้ออื่นเพลงลูกสาวที่ปล่อยให้ 9 โมงเช้านี่บัดนี้ ครับ ก็ฝากพ่อแม่พี่น้อง FC ครับ ซอย ก็คือทุกเที่ยวครับ ก็พ่อแม่พี่น้อง FC สนับสนุนตลอดครับ เที่ยวนี้ก็ขออีกครับ ขอให้ติดหนึ่งมาแรงครับ ขอบคุณพ่อแม่พี่น้อง FC หลายๆ เด้อครับ มื้ออื่น มื้ออื่น 9 โมงเช้า 9 โมงเช้าครับ ถือว่ารวมพลังกัน ครับ แฟนๆ สาวน้อยเพชรแพง แฟนๆ อุ๋งอิ๋ง ครับ ทุกๆ บ้านฮัก ครับ ถล่มแชร์แล้วก็ไปคอมเมนต์หลายๆ ครับ ครับ คอมเมนต์หลายๆ แชร์ กดไลค์กดแชร์ คอมเมนต์หลายๆ ครับ วันนี้ไปเจอกับงานแข็งมา ลิซ่า แนวบ่มีบ่ได้ฮู้ว่าลิซ่าสิปล่อยเพลงเนาะ ครับ ครับ บ่มีคนฮู้นะครับ แต่ว่าลิซ่าก็อยู่ส่วนลิซ่า เอาอุ๋งอิ๋งเฮาเนี่ย ครับ แล้วเราก็มีโอกาสเหมือนกัน เพราะว่าลิซ่าปล่อยมื้อนี้ เฮาปล่อยมื้ออื่น ครับ เราก็มีโอกาสเหมือนกัน ฝากพี่น้อง ครับ ฝาก ดันซอยกัน ครับ ซอยเบิ่งแยงซอยกันครับ คนละแชร์ คนละแชร์ คนละหลายแชร์ ครับ แล้วก็ไปคอมเมนต์ใต้คลิปหลายๆ ครับ ครับ จ จ้ากินข้าวแลงไปล่ะพ่อ ยังครับ ผม ทีแรกผมว่าแต่สิมาฮอดทุ่มหนึ่ง เพิ่นส่งตำแหน่งให้ผิดนะครับ ว่าแต่มาฮอดตำแหน่งปุ๊บ เอ้า มันบ่คือมีหมอลำอะสิ มาเบิ่งอีก มันบ่แม่น ตัวนี้มันเหลืออีก 70 โล มันก็เลยช้า แม่น ครับ ก็เลย บัดนี้กดมาอีกได้ 70 โล ครับ ก็เลย โอ้ย เพราะว่าอยู่มาค่ำแล้วว่ามื้อนี้ว่าทุกเที่ยมันคือเขาเว้นกว่านี้ ครับ ปกตินี่ที่ตามตำแหน่งที่เขาส่งมาให้นี่ สิมาถึงประมาณทุ่มหนึ่ง บ่ถึงทุ่มนะครับ ก็เลยขี่มาก็ว่ามันสิฮอดแล้ว ก็เลยจอดหน่อยหนึ่ง ปั๊มน้ำมัน แล้วมาเบิ่งใหม่มันบ่แม่นนะครับ ก็เลยช้าแหน่หน่อยหนึ่ง เพิ่นส่งผิด เอาฝากพี่น้องแชร์นำกันนะครับเด้อ ครับ นะครับ เสาร์นี้ครับ 9 โมงเช้าครับ เอาให้หนึ่งมาแลงครับ ครับ เอาขอบคุณพ่อเอกครับผม ครับ สวัสดีครับ ครับ เอามันๆ ขายบัตรมันๆ 12 มกรา ครับ พบสาวน้อยเพชรบ้านแพงที่บ้านหนองคู ครับ วัดยังก่อ วัดหนองคูครับ บ้านน้องอุ๋งอิ๋ง บ้านพ่อเอกแม่น้อยนี่แหละครับ ครับ ครับ เอา งานแรกที่เล่นในบ้านครับ ครับผม งานแรกครับ ท้ายคลิปนี้ครับ พ่อโจกับอุ๋งอิ๋งอยากขอฝากลำเพลินออนไลน์ ส่งท้ายปีเก่าต้อนรับปีใหม่ เสดิร์ดปีนี้ยันปีหน้าครับ เข้ากลุ่มได้เลยครับพี่น้องครับ 9 วัน 9 คืน ราคา 999 บาท 999 บาทครับพี่น้องครับ ศิลปินรับเชิญก็มี พี่แมนมณีวัน พี่แมนมณีวัน สีมายอน วันวัน ใส่ชุดเพชรฟ้อน หวานหวานๆ ค่ะ พระเอกอินซี่อีสานเก่าครับพี่น้องครับ พี่แมนมณีวันครับ ตอนนี้ยังหนึ่งมาแรงนะครับ ยังเป็นศิลปินหนึ่งมาแรงในประเทศไทยในตอนนี้เลยนะครับ โคเวอร์ยืนหนึ่งเป็นเขายืนมองไม่น้องกับอีกคนหนึ่งครับ ลุงเพชรละกา แม่เดือนเพ็ญ อำนวยพรค่ะ อีกผู้หนึ่งครับพี่เพชรรัตน์ งวดที่แล้วเพิ่นมาใส่ชุดเพชร งวดนี้เพิ่นสิมาเฮ็ดหยังให้พี่น้องเบิ่งครับ แล้วก็อีกคนครับ เดือนเพ็ญ อำนวยพร มืออ่อนๆ ฟ้อน ฟ้อนหวานๆ หวานๆ ฟังเพลง ฟังลำเพลินไปนำกันค่ะ ส่งท้ายปีเก่าต้อนรับปีใหม่ครับพี่น้องครับ ถ้ามื้อใดบ่มีศิลปินรับเชิญราคา 190 บาทค่ะ 119 บาท หยอกหยอก ราคา 119 บาทนะครับ วันไหนที่ไม่มีศิลปินรับเชิญ วันไหนที่มีรับเชิญก็คือ 129 บาท นั่น ซื้อบัตรจองตั๋วได้ที่สาวน้อยเพชรบ้านแพงแฟนเพจ เงื่อนไขเดิม บัญชีเดิมครับ ขอกำลังใจเด้อพี่น้องครับ แต่ก็อย่าลืมนะคะพี่น้อง วันที่ 26 ปล่อยเพลงน้องอุ๋งอิ๋งลำเพลิน โอ้ย น้องอุ๋งอิ๋งลำเพลิน เอาเสียไปใส่ น้องอุ๋งอิ๋งเพชรบ้านแพงกับผลงานเพลง ยืนหนึ่งนะเขายืนเมามาน้องค่ะ ฝากติดตามเด้อค่ะ แล้วก็ฝากเชียร์ วันที่ 4 เพลงพี่วัด เด้อ เอาบ่แฟนสิเป็นให้ วันที่ 26 อุ๋งอิ๋งเพชรบ้านแพง แต่ว่าพี่น้องครับ แล้วก็เราจะโชว์ใหม่ ปรับโชว์ใหม่ สามเพลงรวด นี่ ปรับแล้วเพลงอุ๋งอิ๋งอีก ยืนหนึ่งแม่นเขายืนเมาแม่น้อง รวมหมดเป็นสี่เพลงพอดีครับ ช่วงคอนเสิร์ต ทั้งช่วงคอนเสิร์ต ทั้งช่วงอุ๋งอิ๋งอีก รีบเข้ากลุ่มได้เลยครับ พร้อมกับศิลปินรับเชิญอีก โอ้โห งานนี้สุดคุ้มสอดแจ้งแทบทุกคืนเลยครับ ซื้อบัตรจองตั๋วได้ที่สาวน้อยเพชรบ้านแพงแฟนเพจ อย่าลืมเข้ากลุ่มครับ 999 บาท เหมาๆ ไปเลยครับ